আর সেলফি ওটা লইয়া আবার দেখো, হায় রে মায়া। একটা মানষে 100টা টেকা, ইগুন তো পকেট খুলা, ইগু খুজার বাদে দিতায় কেনে, খুজিয়া আবার লই নিয়া দিয়া। খালি মায়া, গালো গাল লাগাইয়া, মায়া, হুজুর স্মৃতি, হুজুর স্মৃতি, যাইস না, হুজুর ওখানে বাতাও। কিয় স্মৃতি? কোন কিতাবো লেখা আছে? এমনেও বাইরে রয়ে গেছি আমি ডরাইয়া। ই তো ইও পকেট খুলা। ও ফটো ছবি নিতে ঝুলে, বলে ফটোর লগে দেখি টেকা 150টা দেই, বেটা ওকে চা খাইবো। হুজুর আপনারে চা খাওয়াইতাম আছি, আমার ব্যাংক খাওয়াইতাম তুমি। হুজুর যাই না গিয়া দেখে খাইতা নাই। ও অনু মুখ দিয়ে বেরিয়ে আর খর চা খাওয়াইতাম আছি। অনু হারাই চেষ্টা করে করে। তে ভালো জানি, হুজুর হকলে ইগু হিন্দু কারণে সুবিধা বালা করে দিছে। পাঞ্জাবির তিন ভেগে সুবিধা বালা হইতো, দেরি হইতো না। তাই ওই দিয়া ছাড়াইও না। আমার ও বাংলা থেকে ওবায় ছাড়াইয়া কিওর দিত 600 নিচে গিয়ে যাও। বাদে কই যে পয়সা গেল কেনে? হুজুর, লাভ হইতাম না। আমি আমার মায়ার মানুষ। আমি কইছি, "ই পকেটো তো আর কেউ আর চালাইতো না।" বাদে কইলাম রে, "তুমি নু কইলায় কে কত দিছে, ওবায় থইলায়।" বলে, "কিয় থইছি তো?" বলে, "কিয় থইছো? আমার 600 নাই।" যাই হোক, ইটা করিও না। আমার তলর পকেটেও থাকে, আইজার একেবারে খালি। যাই হোক, আমি কইয়া নিতাম না, এমনি কইলাম, হুজুর, জরুর পাগল। কিন্তু হারাম করি কেউ 150টা টেকা দিয়া বলে, "ওলা মায়া, একটা ফটো লই।" ঠিক আছে, হযরত তাইজুদ্দিন সাহেব জিন্দাবাদ। আমারে কে দিবায় কত মাতো চাই? ওয়াজ তো আমি করতাম না, ওয়াজ কমিটি তো দিব। আমারে দেখি মায়া দেখিছে, নীলা বাংলাদেশ কইছি না, কে কত দিবায় আজ উঠাও চাই। না, আমার পয়সার দরকার। প্রায় 70,000 টেকা মাসও লাগে, ও ব্যাগ লগে, মেডিসিন, দুইবার ইন্স্যুরেন্স মারি। বেশ করি কে কত দিবায় জলদি কও চাই। আর একদিন নিমু, আইজার পারতাম না, এই সময় নাই। ও তোরা সাহস কর। আর একদিন মোল্লা আইলে দিমু না। আর একদিন নিমু, কে কত দিবায় কও। আচ্ছা, নগদ এক দুইজনেও দিতায় না নি আমারে? দেই, বড় করি নোট দুগু উঠাও চাই না। উঠাও চাই, একজনে উঠাও। আর ঘটনা হইয়া কিতা হবে? কে উঠাইছে? 1000 দিবা। কে 1000 দিবা? দেখি মায়া পরীক্ষা করলে, আর কে দিবা? 500 টেকা, আর কে দিবা? আমি প্রচন্ড বেমারি মানুষ, বাংলাদেশ ইলা আওয়াজ দিছিলাম না। আইছে নি? কত আইছে? ও, আপনারা বাংলার মানুষে দোয়া করি আমার বেমার কমাই দিছইন। ও, আমি পাই দিছি। উবানো বেলায় দিছো নি? মেডিয়েন্টে দিছো নি? মেডিয়েন্টে শরিক অইছো তো? আচ্ছা, বেশ লাগতো না। সারা সিধা সুন্দর করি দিও, খাস করি বেকা করি দিও না। ভারতর ইগুন দিয়ে এবলা আর ফাইটরা উড়া বেকা করা, হে, তাহলে ইয়া আইছি। না, বাংলা দিলা করো না, আল্লাহ দিলে বাংলা দিলা করো না। ও বুঝো মৌলানা আলী আহমদে যাও মাতিলাম, ইটা দিল নরম অয়, কান্দা কুটার 2-2.5 ঘন্টার ওয়াজ, ওটারে কাটিয়া, ও খালি ফুচ্ছুত ফাচ্ছুত ওখানে দিছে। ইটা তো প্রসঙ্গে মাত আয় রে বা, মাত আয় না নি।